మీ పిల్లలకు కోల్డ్ డ్రిప్ కాఫ్ సిరప్ ఇస్తున్నారా? అయితే ఒకసారి ఆగండి. ఈ వీడియో పూర్తిగా చూడండి. అవును, మీలో చాలామంది ఈ వార్త వినే ఉంటారు. కానీ ఈ విషయం దేశమంతా తెలుసుకోవాలి. ప్రతి తల్లిదండ్రి జాగ్రత్త పడాలి. ప్రతి పిల్లాడు సురక్షితంగా ఉండాలి. అందుకే ఈ వీడియో మీకోసం. మధ్యప్రదేశ్లో కోల్డ్ డ్రిప్ కాఫ్ సిరప్ వాడిన తర్వాత 14 మంది చిన్నపిల్లలు ప్రాణాలు కోల్పోయారు. ఇప్పుడు ప్రభుత్వం ఈ సిరప్ను దేశవ్యాప్తంగా బ్యాన్ చేసింది. మధ్యప్రదేశ్, పంజాబ్, కేరళ, తమిళనాడు, ఉత్తరప్రదేశ్, హిమాచల్ ప్రదేశ్లో అమ్మకాలు ఆపేశారు. తల్లిదండ్రులు పిల్లలకు జలుబు, దగ్గు తగ్గించడానికి ఈ సిరప్ని ఇచ్చారు. కానీ కొద్ది గంటల్లోనే పిల్లలకు వాంతులు, బలహీనత, మూత్రం ఆగిపోవడం లాంటివి మొదలయ్యాయి. ఆసుపత్రికి తీసుకెళ్లినా వాళ్ళని రక్షించలేకపోయారు. ప్రభుత్వం చేసిన ల్యాబ్ టెస్టుల్లో ఒక షాకింగ్ నిజం బయటపడింది. ఈ సిరప్లో డైఎథైలిన్ గ్లైకాల్ అనే ఒక కెమికల్ని గుర్తించారు. ఇది ఒక యాంటీ ఫ్రీజింగ్ కెమికల్, చాలా డేంజరస్. ఈ కెమికల్ 0.1% వేసుకున్న చాలా ప్రమాదం. అలాంటిది 48% ఉంది ఈ సిరప్లో. సో ఇది ఎంత ప్రమాదమో మీరే ఇమాజిన్ చేసుకోండి. ఈ కోల్డ్ డ్రిప్ సిరప్ విషంతో సమానం. ఈ సిరప్ని శ్రేసన్ ఫార్మాస్యూటికల్స్ అనే కంపెనీ తమిళనాడులో తయారు చేసింది. ఇప్పుడు ప్రభుత్వం ఈ ఉత్పత్తిని పూర్తిగా నిషేధించింది. తల్లిదండ్రులు రాత్రులు పిల్లలు దగ్గుతుంటే వెంటనే ఈ సిరప్ ఇస్తారు. త్వరగా తగ్గుతుంది, పిల్లలు ప్రశాంతంగా పడుకుంటారు. కానీ చాలా బ్రాండ్లు సరైన క్వాలిటీ టెస్టులు చేయవు, ప్రమాదకరమైన కెమికల్స్ కలుపుతున్నాయి. కాబట్టి దయచేసి మీ ఇంట్లో ఒకసారి చెక్ చేయండి. కోల్డ్ డ్రిప్ సిరప్ ఉంటే వెంటనే పారేయండి. ఊరు పేరు లేని బ్రాండ్ల మందులు కొనకండి. ప్రభుత్వ గుర్తింపు పొందిన బ్రాండ్స్, బ్యాచ్ నెంబర్, ఎక్స్పైరీ డేట్ చూసి మాత్రమే కొనండి. 9 మంది చిన్నారుల ప్రాణాలు ఒక కంపెనీ నిర్లక్ష్యం వల్ల పోయాయి. ఇంకా అలాంటి తప్పు జరగనివ్వకండి. జాగ్రత్తగా ఉండండి, సురక్షితంగా ఉండండి. ఈ వీడియోని వీలైనంత మందికి షేర్ చేయండి. ఇంకో పిల్లాడి ప్రాణం మీరు కాపాడవచ్చు. థ్యాంక్ యూ.